다음 영상에서 만나요! 다음 영상에서 만나요! 그러면 손브라 제가 또 손브라 연습을 기가 막히게 해서 5분 정도 했는데 10분 채워둘 아 정말 그러지 맙시다 손브라 넘나 잘합니다 피곤하네 10시간 넘어가니까 피곤한 것 같네요 자야겠네 이제 꼭 해야되요 무슨 손입니까? 제가 모스트입니다 이게 전적을 보시면 아니지만 모스트이예요 진짜 모스트이예요 저는 장난치고 진짜 모스트이예요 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 이게 아 정크랩이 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 하나 더 해주세요 일로와 루시오 정도면 충분하지 않습니까? 저희 딜러들이 딜 한 5인분 하시면 돼요 한 명당 저 플랩이 다 하겠지 그렇죠 잘 아시네 누구 누구 핵임? 이번에 규규규규약약? 프랩? 나 진짜 그만 끓으면 돼 끓기만 하면 잡아요 트리 잡는데 마 여기 잠수차냐? 에? 잠수라구요? 야 왜 그러냐 돈 좀 없지 말아 아 괜찮아요 뭐 좀 하는데 똥 샀는가봐요 괜찮아요 저리가 하하하하 하하하하 아 괜찮아요 하하하하 근데 어차피 죽은거였어 핵 뚫린 수 있어 암, 뚫린수 있어 엔, 뚫린수 있어 어디냐 암, 뚫린수 있어 핵 헴 헴 헴 헴 헴 아 부럽다 진짜 안 나간거에요 저거 말하다 끄고자 응 이길생각이 있으면 투일하자 이길생각이 있어 알았죠? 알았어요 공격기 충전중이야 죽음 바꿀건가봐요 저게 지금 트랩도 에임이 따라가거든요 그래서 내 트랩을 부셔 덫을 덫을 부셔 무슨 덫 부수는 핵은 아 짜증나는데 이미지 이미지 못 부수거든요 메모리에서 기능 펴가지고 메모리 덫까지 따라가 덫을 숨겨놔도 다 부숴고 와요 뒤에 송하나 2번 톤만 막으면 돼요 뒤에 호그 호그 루시오 루시오 사라인 아 공 죽었어요 라이트 정컨이 그 힐러 해주면 안 돼요? 제가 힐러를 모셉이다 힐러를 하고 싶은데 제가 힐러만 하면 좋 예전에 빠대에서 힐러를 많이 해봤었는데 좋아가지고 음 이겨보도록 하겠습니다 이겨보도록 하겠습니다 야 어딜 갑시다? 이미지라기에는 덫까지 부수는거 보니까 메모리인거 같기도 하고 이미지야 이미지 뭐지? 근데 도사 왜 부수? 이미지가 내 덫 부수면 처음 보는데 도사인데 에임이 자동으로 가던데 그냥 앞으로 가면서 쏘다가 메모리 파기 일찍 못해 메모리 파기 일찍 못해 나 알겠네 아 자야 진짜 개못한다 나이스 뭐지 앞선 개잘해 그러게 뭐지? 개캠마 진짜 이겨던 경기는 기장이 다 들었어 이겨던 경기는 훠허허헿 엑댁이야 하하 어흑 아 진짜 목도 있다 우리가 메모리야 흐흑할 안 보고 있는게 봉원에 잇다 흐흐흐흐흐흐 흐흐흐흫 흐흐흝 날바들 어파라 크랙 드러븐 좋아 아이고 으아 얘는 이미지고 소이저 메버리야? 야 앞에서, 뭘 하느라 잠있내야... 하... 퇴근하... 퇴근히 개쩐다. 일퇴근히 갈래야? 미쳤다 이 새끼... 야 미니아이 파라 그냥 미니아이 10만원 나올 걸... 5, 4, 3, 2, 1 아니 승마우 나와 7 금화 가야지 3.. 아 금화가면 30장이에요? 어? 어? 어 그래? 팔만한데 금화 찍는데 일주일도 안걸리는데? 아니 아니 정코 원챔으로 하고 있는데 이 정도면 나 빡세게 하면 한 3일이면 금화찍는데? 지금 500이 계정 10 몇만원 500이 계정 얼마라고요? 20 몇만원 20 몇만원이야? 어우 뭐야 내가 아이템 매니아 내 그 플래틱같이거든 그니까 금화 그렇게 비쌀 리가 없지 금화찍기가 지운데 금화찍기가 지운데 흐이 정클래 뭐에요? 정클래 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 밖에 안돼 아이고 아니 봉캐도 정클래 밖에 안해요 정클님 봉캐? 눈쟁이 눈쟁이요 저거? 네 네? 그런거 모르겠는데 이즈 안 speed vermice 기본 wall 정 Old 눈 kil Ap 버터 potent 다시 왔어요 덮밟았다 설계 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 그냥 죽어요 감탄해봐 이미지네 한방 못 맞추니까 못 따라가네 한방 못 맞추니까 싸구려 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 되겠어